কয় চাপ দেবে দিয়ে দাও 5টি 5 6টি 1 2 3 4 5 6 10টি 1 2 3 4 5 6 7 8 9 10 20টি 1 2 3 4 5 6 7 8 9 10 11 12 13 14 15 16 17 18 19 20 5টি 1 2 3 4 5 10টি 1 2 3 4 5 6 7 8 9 10 7টি 1 2 3 4 5 6 7 11টি 1 2 3 4 5 6 7 8 9 10 11 5 1 2 3 4 5 5 1 2 3 4 5 8টি 1 2 3 4 5 6 7 8 9টি 1 2 3 4 5 6 7 8 9 10টি 1 2 3 4 5 6 7 8 9 10 5টি 1 2 3 4 5 6টি 1 2 3 4 5 6 5টি 1 2 3 4 5 8টি 1 2 3 4 5 6 7 8 9টি 1 2 3 4 5 6